在美国乔治亚州的南韩现代汽车的电池厂，和美国移民署国海关进行调查，有475个工人被拘留，大部分拢是韩国人。南韩政府宣布讲要派专机去甲工人接回国。美国是强调讲，这是打击非法移工的行动，会个扩大执法。 大批工人向要求排队接受超身躯。美国移民甲海关执法局动员数百名工员，突袭位于乔治亚州由现代汽车甲 LG 新能源合资的电池工厂。刘面亲像军事行动，将基尾有475人被拘留，其中有300人来自南韩。代志引起南韩的惊吓，青瓦台表示，甲美国交涉了后，已经达成共识，会派出无机接回被扣留的工人。 구금되어 있는 근로자들의 석방 교섭이 마무리되었습니다. 다만 행정 절차만 남아 있고 이 행정 절차가 마무리되는 대로 전세기가 우리 국민 여러분을 모시러 출발합니다. 美国总统川普公开支持 ICE 的行动，强调这些工人属于非法移民，当局只是依法执法。不过，伊也释出善意，表示愿意检讨产业备份甲后快引进专才管道。我强调这件代志并无损害伊甲南韩关系。We have a great relationship with South Korea, really good relationship. You know, we just made a trade deal. But I'm going to look at it because I understand exactly what they're saying. 除了签证甲拘留，部分个别者也压出厂区内的劳动环境存在记录。外界烦恼伫追求经济效益之下，劳工基本权利倾向互牺牲。It's not just because about the workers that are here. It's also about because of the way the workers are treated by the companies that are in there. And you know, nobody in America should ever be treated like that or have to work in these kind of conditions. 美国媒体分析，这摆突袭现在只是开始，外界点名边境刷防后半推动的政策代表移民执法，会扩大到更加侪跨国企业。就算这些企业投资数百亿美金的投资，也无法度合面。这场突袭行动，和南韩甲美国的经贸参外交关系佫陷入可见。当美国一手诱惑外资，一手强硬执法。 安怎平衡经济利益甲移民政策，会请做相比后一步爱解决的难题？公司新闻台为您编译。